بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރީގެ ތާރީޚާ ސަގާފަތާ ބެހޭ ވަޒީރު ޔުމްނާ މައުމޫން ފަތްތޫރާގެ 283 ވަނަ އަދަދުގަ ލިޔުއްވާފަވަނީ، އެފްރިކާގެ މެންބާލޭ ސަރަހައްދުގަ ބޭނުންކުރަމުންދިޔަ ކަސޭބޭ ބަސް، ބޮގޭން ނަމަކަށް ކިޔާ މީހަކު މަރުވުމާއެކު އެބަސް އުވިދިޔަ ވާހަކަ. އާދެ، އެއީ އެބަސް ދިރުވާ އާލާކުރުމަށްޓަކާ އެކަށީގެންވާ މަސައްކަތެއް ކުރެވިފާ ނެތުން. މި ލިޔުމުގަ ޔުނެސްކޯއިން އުވިދާނެކަމުގެ ބިރު ހިފާ ބަސްތަކު ތެރޭގަ ދިވެހި ބަސް ހިމެނިފަވުމުގެ ސަބަބުން، ދިވެހި ބަހަށް ދޭންޖެހޭ ސަމާލުކަން އިތުރުކުރަން ޖެހޭކަމުގެ އެ ރަކަބީލުގެ އަޑު ބާރަށް އިވެން ފެށި. ނަތީޖާއަކަށް ވެގެންދިޔައީ، ދިވެހި ބަސް ބޭނުންކުރަމުންދިޔަ ވައްޓަފާޅިއަށް ބަދަލު ގެނެސް، ދިވެހި ބަސް ޒަމާނާ އެއްގޮތަށް ކުރިއަރައިގެން ދިއުން. މި ކަންތައްތަކުގެ ތެރެއިން ވެސް ދިވެހީންގެ ހިތްތަކުގަ، ކުދީންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް ލޯބި ޖެއްސުމަށް ބޭނުންކުރެވޭ ޒަމާނީ ފަންޑިތައަކީ އާދެ، ޒަމާނީ ފަންނިޔާތާ ދިވެހި ބަސް ގުޅުވާލުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާނީ ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރިކުރުމަށްޓަކާ ފަންނިޔާތާ ބަސް ގުޅުވާލަން ޖެހޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރިކުރުމަށްޓަކާ ފަންނިޔާތާ ބަސް ގުޅުވާލަން ޖެހޭއިރުގަ، ފަންނިޔާތުގެ ތެރެއިން 0.00 ދިވެހި ބަހަށް އަހުލުވެރިކުރަން އެބަޖެހޭ. ދިވެހި ބަހުން ލިޔެފައިވާ ފޮތްތަކާ، ދިރާސާތަކާ އެ ލިޔުންތައް 0.00 ފަސޭހައިން ލިބޭނެ ގޮތް ހަދަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެފައިވާ މަޒުމޫނުތަކާ، ރައިވަރު ފޮތްތަކާ، ޅެން ފޮތްތައް ފަސޭހައިން ދަރިވަރުންނަށް ލިބޭނެ ގޮތް ހަދަން އެބަޖެހޭ. މިސާލަކަށް ބަލާލަމާތޯ، އަޑާއްޕާ، ގްލޯބަލް އެރެބިކް އެންސައިކްލޯޕީޑިއާ ފަދަ މި ވަސީލަތްތަކެއް، މި ވެބްސައިޓްތަކަކީ އަދި އެއް ވިއުގައެއްގެ ތެރޭގަ އެމީހުންގެ ޅެންވެރިކަމާ، ޅެންވެރިކަމާ، ތަގްރީރު ލިޔުމާ، މަޒުމޫނު ލިޔުން ފަދަ ގިނަ ލިޔުންތަކެއް އެއްތަނަކުން ފެނިގެންދާ މަންސައެއް. މި މަންސަތަކުން ނަމޫނާ ހޯދައިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ އިލްމުގަ ލިޔެފައިވާ ލިޔުންތަކާ އެ ފޮތްތައް އެއް ވެބްސައިޓެއްގެ ތެރޭގަ 0.00ގެ ގޮތުގަ ގެނެވިއްޖެ ކަމުގަ ވާނަމަ، ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރިކުރެވިދާނެ. އަދި އެހެންކަމުން، ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރިކުރުމަށްޓަކާ ފަންނިޔާތުގެ ތެރެއިން 0.00 ބަސް ގުޅުވާލަން އެބަޖެހޭ. އާދެ، ގާތްގަނޑަކަށް މީގެ ތިން ހަތަރު ކުރިއަށް ޖެހިލާއިރު، ކޮވިޑް 19ގެ އެ އާލަމީ ބޮޑު ވަބާގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ވާދަ ރައިވަރު ގޮތުގަ އެކި މީހުން މަންސަތަކު ތެރޭގަ ޝައުގުވެރިކުރުމަށްޓަކާ، މުނިފޫހިފިލުވުމަށްޓަކާ އަދި ފޭން ބޭސް އިތުރުކުރުމަށްޓަކާ ވެސް މަސައްކަތްކުރަމުން ވާދަ ޅެން ކިޔަމުން ދިޔަ ތަން. ނަމަވެސް ދަންނަވަންތޯ، ހާސިލްވީ އަޅުމެންގެ ދިވެހި ބަސް. ކުރިއަރައިގެން ދިޔަ އަޅުމެންގެ މި ދިވެހި ބަސް. މިފަދަ ގޮތަކަށް އަޅުމެންގެ ކުދީންގެ ހިތްތަކުގަ ދިވެހި ބަސް ޝައުގުވެރިކުރުމަށްޓަކާ އަޅުމެން ކުރަންވީ ކަމަކީ، ދިވެހި ބަހުގަވާ ކުދިންގެ ހިތްތަކުގަ ޝައުގުވެރިކުރުމަށްޓަކާ މީސް މީޑިއާގެ ވަސީލަތްތައް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެފައިވާ ފޮތްތަކާ، ޅެން މުބާރާތްތަކާ، ރައިވެރިކަމުގެ އެ މުބާރާތްތައް މީސް މީޑިއާގެ ޒަރީއާއިން ކުދިންނަށް ފެންނާނެ ގޮތް ހެދުން. އާދެ، އެހެންކަމުން އެގޮތުން މިފަދަ ގޮތެއްގަ އަޅުމެންގެ މީސް މީޑިއާގެ ޒަރީއާއިން މި ކަންތައްތައް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުމެންގެ ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރެވޭނެ. އެހެންކަމުން ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ މީސް މީޑިއާގެ ޒަރީއާއިން ފަންނިޔާތާ ބަސް ގުޅުވާލުމަކީ ނުހަނު މުހިއްމު ކަމެއް. އާދެ، އަޅުގަނޑެކޭ އެއްފަދައިން މިތާ ތިއްބެވި ގިނަ ކުދިންނަކީ ގޭމް ކުޅުމަށް ޝައުގުވެރިވާ ކުދިން. މި ދަންނަވަނީ ދިވެހި ބަހާ ފަންނިޔާތު ގުޅުވާލުން ކަމަށް ވާއިރުގަ، ގޭމިފިކޭޝަންގެ ޒަރީއާއިން އަޅުމެން ދިވެހި ބަހާ ފަންނިޔާތު ގުޅުވާލަފި ކަމުގަ ވާނަމަ، ކުދިން ހިތްތަކުގަ ޖަހާނީ ދިވެހި ބަހަށް އިތުރު ލޯތްބެއް، އިތުރު ޝައުގުވެރިކަމެއް. ގޭމިފިކޭޝަންއަކީ އާދެ، ގޭމް ނޫން ދާއިރާތަކުގެ ގޭމްތައް ފަރުމާކުރުން. އާދެ، މިފަދަ ގޮތަކަށް ދިވެހި ބަހުގެ ތެރޭ ހިމެނޭ ބަސްތޫރައާ ޅެންބަހުރުވައިގެ މި ކާފިޔާއާ ބަނޑުންއަކުރުގެ އެ ވާހަކަތައް ގޭމެއްގެ ސިފައިގަ ކުދިންނަށް ދައްކައިދީފި ކަމުގަ ވާނަމަ، ކުދިންނަށް އަހުލުވެރިކޮށްދީފި ކަމުގަ ވާނަމަ، ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރެވޭނެ. އާދެ، މިކަން އެނގެން ދަނީ އެމެރިކާއިން ކުރި ދިރާސާއެއްގަ ދައްކާ ގޮތުން، އެމެރިކާގަ ގޭމިފިކޭޝަންގެ ޒަރީއާއިން އެމީހުންގެ ބަސް ކިޔަވައިދިނުމުގެ ނަތީޖާއަކަށް ވެގެންދަނީ، އެ ގޭމިފިކޭޝަންގެ ޒަރީއާއިން ކިޔެވުނު ބަސް ނަތީޖާއަކަށް ވެގެންދަނީ، އެމެރިކާގެ ކިޔަވާ ދަރިވަރުންގެ ތެރެއިން 67% ދަރިވަރުން ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ގޮތަށް ކިޔެވުމުން ދިވެހި ބަސް، އެ ބަހަށް ޝައުގުވެރިކަން އުފެދިގެން ދޭ. މި ކަމަށްޓަކާ އެމެރިކާއިން ޖުމްލަ 2.72 މިލިއަން ރުފިޔާ ހަރަދު ކުރަނީ އެ ކުދިންގެ ހިތްތަކުގަ އެމީހުންގެ ބަހަށް އޮންނަ ލޯތްބެއްގެ ބޮޑުކަމުން، ލޯތްބެއް އުފެއްދޭ ބޮޑުކަމުގެ ސަބަބުން. އެހެންކަމުން އަޅުގަނޑުމެން ބަލަންވީ ދިވެހި ބަހަށް ޝައުގުވެރި ކުރުމަށްޓަކާ ގޭމިފިކޭޝަންގެ ޒަރީއާއިން ދިވެހި ބަހުގަ ހިމެނޭ އަދަބުތައް ކަމުގަވާ އަދަބިއްޔާތުގެ އެކި ވައްޓަފާޅިތަކާ ޅެންވެރިކަމާ ލިޔުންތެރިކަމާ މި ފަންނުތައް ގޭމިފިކޭޝަން ގޭމެއްގެ ޒަރީއާއިން އަޅުމެން ކުދިންނަށް އަހުލުވެރި ކުރެވޭތޯ. ނަތީޖާއަކަށް ވެގެންދާނީ ކުދިންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް އެ އަންނަ ހުޅުކޮޅު އިތުރުވެގެން ދިޔުން. އަދި ކުދިންނަށް ޝައުގުވެރިކަން އޮތުން. އެހެންކަމުން ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ ގޭމިފިކޭޝަންގެ ޒަރީއާއިން ފަންނިޔާތާ ބަސް ގުޅުވާލަން އެބަޖެހޭ. އާދެ، މިއެކަންޏެއް ނޫން. މިތާ ތިއްބެވި ހުރިހާ ބޭފުޅުން، ހުރިހާ ދަރިވަރުންނަކީ ޑްރާމާއާ ކާޓޫން ބަލަން ލޯބިކުރާ ދަރިވަރުން. އަދި ހުދު އަޅުގަނޑު ތުއްތު ކުއްޖެއް ގޮތުގަ ހުރިއިރުގަ ހާށިވިންޏާ ހާށިވިނި ކިޔުނީ ކީއްވެތޯ؟ އެ ލަވަ އަޑުއަހާ އެ ސުވާލު އުފެއްދީމޭ އިނގޭތޯ. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުމެން ތެރޭގަ ފެނުނު ލަވަތަކުގެ ޒަރީއާއިން އަޅުމެން ދިވެހި ބަހުން އޮތް ޝައުގުވެރިކަން އިތުރުކުރުމުގެ ސަބަބުން. އެގޮތުން އަޅުމެން ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ ފަންނިޔާތުގެ ތެރެއިން ޑްރާމާއާ ކާޓޫންތައް އުފައްދަން އެބަޖެހޭ. އެގޮތުން ދިވެހި ބަހުން ކުރިއަރައިގެން އައީ ކިހިނެއްތޯޔާ، ދިވެހި ބަސް އެވޭލާކުރުން ދިވެހި އަކުރަށް ބަދަލުވެގެން އައީ ކިހިނެއްތޯ، މިފަދަ ޑްރާމާތައް، މިފަދަ ކާޓޫންތައް ކުޑަކުދިން އުފައްދާފިކަމުގަ ވާނަމަ، އަޅުމެން ދިވެހި ބަހަށް އޮންނަ ލޯބި އިތުރުވެގެން ދާނެ، ޝައުގު އިތުރުވެގެން ދާނެ. އަދި ދިވެހި ބަހަށް ކުދިން ހިތުގަ އޮންނަ ޝައުގު އިތުރުކުރުމަށްޓަކާ ފަންނިޔާތުގެ ތެރެއިން ޑްރާމާއާ ކާޓޫން އުފެދުމަކީ ނުހަނު މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ ސުމޭކީ މަންސަތަކުގެ އެހީގަ އަޅުމެން ދިވެހި ބަހަށް ކުދިން އަހުލުވެރި ކުރުވާށޭ. ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ މީސް މީޑިއާގެ ޒަރީއާއިން ގޭމިފިކޭޝަނުން އަދި ޑްރާމާއާ ކާޓޫންތައް އުފައްދައިގެން ކުދިން އަހުލުވެރި ކުރެވޭނެ ނޫންތޯއޭ. އަދި އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ދިވެހި ބަހަށް ކުދިން ޝައުގުވެރި ކުރުމަށްޓަކާ ފަންނިޔާތު ބޭނުންކޮށް އަޅުމެން މިކުރާ މަސައްކަތަކަށް މާތް ﷲ ބަރަކާތް ލެއްވުން، އެކަމުގެ ތައުފީޤް ދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.